네, 안녕하세요. 네, 토돌입니다. 자, 제가 오늘은 동물 퀴즈를 한번 해볼 건데요. 자, 제가 좀 동물에 대해 관심이 있거든요. 그래서 한번 해보려 합니다. 자, 먼저 초급. 초급 1단계. 얘가 옷이 엄청 쉽네. 사, 막, 여, 우. 기린이지. 너무 쉽잖아. 딩동댕동. 사자지. 누가 몰라? 사자는 진짜 모르는 사람 없을 테다. 코뿔, 소지. 에이, 너무 쉽다, 이거. 상어. 뭐야, 벌써 끝냈어? 헐, 대박. 거미 아니야, 이거. 거미네. 으흐. 얘는 토끼야, 토끼. 코끼리야. 근데 이거 시청자분들도 잘 안 텐데. 알겠지, 다. 얘는 이거지. 루. 얼룩말. 어디있지? 여기 있네. 루. 말. 됐다 싶네. 뭐야, 또 벌써 끝났어? 이것도 너무 쉽네. 5글자? 원숭이. 와, 됐다 싶네. 이거 누가 뭘 수도 있나? 고슴도치. 오케이. 이제 꿀꿀이. 이거 낙타. 너무 쉽죠, 임마. 바다. 일단, 바다, 가재. 야, 쉽네. 다음 단계. 징그러. 무당벌레. 씨야. 아니, 씨. 사막, 시끄러워. 이거 그나마 나는데. 새우로 나와도 땡땡 새우라고 나와. 오, 판다. 호랑이. 좀 어려운 거 좀 나왔으면 좋겠는데. 뭐 벌써 5단계야? 양. 너무 쉽네. 다람쥐. 내가 늘 모르잖았냐. 들릴 친구. 다. 찍어 먹었겠다. 얘 매미라고 하는 동물입니다. 맥이라고 썼어. 나 바보야, 맥이. 매미인데 맥이라고 했어. 여름에 날아다니고 수명이 일주일에서 2주일입니다. 눈깔이 됐다마는. 사실 눈깔 아니지만. 눈깔이다! 눈깔 아니지만. 달팽이. 얘는 딱다. 어쭈구리. 얘 이름 어쭈구리. 얘는 말. 지금 내가 말하는 말. 그래. 얘는 타조 맞잖아. 타족이라 했어. 아니, 내가 타족이라 썼지? 3단계 쉬워. 얘 거위야.
아, 쉬워. 이게 뭐였지? 아이고, 침다. 얘는 흑염소. 그냥 염소가 아니고 그냥 이렇게 나왔으면 좋겠다. 하이에나. 쉽다. 오. 키우면 나한텐 질리는 햄스터가 나왔어. 빠밤. 축하드립니다. 고객님, 100만원까지 가져갑니다. 해, 마. 우. 얘는, 어딨어? 학! 딱 한 글자. 아, 징그러운, 내가 싫어하는. 자, 이제 피해! 나이스, 안 봤다. 펭귄. 오, 시타. 아니, 표범. 헷갈리네. 시타인 것 같은데, 표범이었어. 빠밤. 개미다! 개미다! 얘가 좀 징그럽게 생겼어. 개미를 먹다니. 나비 맞잖아. 아, 나리라 했구나. 아, 잘못 입력해서 또 나리라 했어. 나비인데. 바지라 쓸 뻔했어 또. 바지. 바다 코끼리. 바다 코끼리라 쓰면 안 돼. 아, 바다 코끼라. 아니, 야, 알고 있었는데. 와, 씨, 나쁜 놈 자식, 너 죽여버린다. 씨, 이게 잘못 입력했으면, 손님, 잘못 입력하셨습니까? 다시 한번 살펴보십시오. 요라고 해야지! 왜? 라고 나오는데. 이렇게 나와야지 게임이지. 한 번에 틀려. 한 번에. 아, 왜 하필 근데 마지막에 틀렸지? 바다, 코, 끼, 리. 오. 알고 있었는데 왜 이렇게 긴장이 되지? 아, 징그러운 놈 나왔네. 화냈어. 축하드립니다. 자, 동물 퀴즈는 여기까지!